정말 오랜만입니다. 제가 요즘 개인 사정 때문에 별로 영상을 좀 찍지 못해서 배틀그라운드를 모바일 배틀그라운드가 나왔잖아요. 모바일 배틀그라운드를 제가 플레이를 하고 있습니다. 진짜 오랜만이네요. 정말 오랜만입니다. 지금은 랜덤 주 한번 돌렸어요. 다른 집도 틀어줘야 돼요. 이런 동팀이 있을 수가 있었어. 저기 털어야겠다. 그냥 5탄이랑 좀 더 먹어야 됩니다. 지금 밖에 좀 시끄러울 거예요. 오늘 제사가 있어서 문 열려 있어. 그런데도 간다. 열렸는데? 네, 쿠탄 감사합니다. 이거 안 열렸냐? 희한하게. 여긴 안 열렸어. 그래도 시골 안 갈 거야. 탈렸어. 아니 에임. 야, 뭐이? 아직 살리지 마. 아니, 아예 살리지 말라니까. 했어. 봤어요? 저희 클라스입니다, 여러분들. 저희 클라스예요, 님들. 저희 클라스. 님들, 저희 클라스입니다. 클라스 연습 많이 했어요. 이거 연습 많이 했습니다. 공간이 부족하네. 저 정도 녀석은 피도 안 채우고 이길 수 있지요. 여러분들, 제가 에임은 좀 안 되지만 싸움질은 좀 할 수 있습니다. 너 살아. 얘 팀만 파밍하고. 안 돼. 비춰야 돼.
여러분들 저가 1등을 한번 해주는 모습을 제가 보여드리도록 하겠습니다. 근데 아까 솔직히 아까 차에 치였을 때 제발 괜찮습니다. 괜찮을 거예요. 여러분들, 자, 다음 판은 꼭 1등을 해보도록 하겠습니다. 자, 여러분들, 저가 지금 이분 클럽에 들어와줬어. 됐다. 여러분들, 여기서 한번 해보는데, 저거 좀 외형을 좋게 해볼게요. 여기서 너무 변태야. 그냥 2개를 날렸습니다. 힘들어. 됐다. 근데 저가 아직 판을 막